ছন্দে, ঠেকিয়াছি ফান্দে, গলে পড়েছি প্রেম মালা, মরণ বালা। প্রাণে আর সয়ে না দারুণ জ্বালা আমার, প্রাণে আর সয়ে না দারুণ জ্বালা। বাউল আব্দুল করিম বলে, গনার দিন ফুরাইয়া গেলে যাব চলে আমি যে একলা, সজনী গো, যাব চলে আমি যে একলা। ভাই বন্ধু আর পিতা মাতায়। ও মামুজি, তুমি দেখি অনো গান গাইরায় বা। গান হকল গরু মাইনষে বাইট্টা ছিড়া লই যাইতা। এ কিতা কছ বেটা? কার গরু কে নের গি রে? কইরাম বাদে রে বউ, কুরবানির গরু লইতে না নি বা মামা? লইমু তো, অত আগে লইয়া কিতা করতাম? এরে, ইদর একদিন আগে লইমু। বাদে আর ইজাত গরু পাইতায় না বউ। ধুর বেটা, গরু তো গরু বে। ই গরু, ই গরু না রে বা মামুজি, নয়া ষাঁড় একটা পালছে মনাইয়ে। ষাঁড় নায় বা হালার বেটা, ষাঁড়, বুঝছো নি? আর মনাইর গরু আমি কিনতাম নি? মামা বুঝরায় না রে বা, ই গরু আস্তা দেশে ভাইরাল বা। ই কিতা কছ তুই? অত বড় গরু মনাইয়ে পালছে নি? আস্তা দেশে ভাইরাল? ওই মামা, একজন বাদে আরোজনে দাম কররা বা। তে তো গরু একটা দেখার আছিল রে। যেহেতু বড় গরু একটা আমি কিনতাম। তে তো আপনে কিনলে কিনিলিতা। টেকনোলজির যুগ, কে কুনবায় কিনা নিবো গি রে বাজান? টেকনোলজি নায় বেটা, হালার বেটা। এরে হুন, টেকনোলজি। আর অত মানষর নজর নি গরুর উপরে? গরুর যে নাম রাখছে, নামে কিনার লাগি মানুষ পাগল। ই কিতা কইবে? গরুর আবার নাম আছে নি? নাম কিতা রাখছে তে? নাম রাখছে জাহেদ খান। কিতা কইলে? গরুর নাম জাহেদ খান? তাও আবার মানষর নামে নাম? হাছা বা, আউরে মামুজি, জাহেদ খান ডেকাটা কিনিলাই। ইবার কুরবানির মাঝে একটা ডেকা ইবার আইছে ভাইরাল। না, প্রশ্নই উঠে না বেটা, ই গরু আমি কিনতাম না। কেনে মামা? এরে হুন বেটা, আল্লায় বড় শখ করি 18,000 মখলুকাতর মাঝে সবচাইতে সেরা মানুষরে বানাইছে। আর মানষর নামে মানষে পশুর নাম রাখে, আর ই পশু আমি কিনমু কিলা রে? কথা ঠিক বা মামা, তবে এখন চলিত যুগ, ইটা চলের বা। এরে হুন বেটা, যুগর লগে তাল মিলানিত গিয়া যেতায় মানষর নামর লগে পশুর নাম মিলাইলায়, ইতা তো আর মানষর খাতারও থাকে না, এরা তো পশুর সমান অইগেছে। ইতা তারা বুঝি রুঝের না বা, শখ করি রাখছে জাহেদ খান। হুন বেটা বাগনা, মানষর নামে যেতায় গরুর নাম রাখছে, তারে যদি মানষে গরু কইয়া ডাকে, তার মনটায় কিতা কইবো, তুই ক চাই। কথা হাছা, তবে মনাইরে যদি কেউ গরু মনাই কয়, বুঝো নি, কেউরে গাত থাকার লাগি দিবো করি। এবলা বুঝো মতই মিয়া, কেউ নিজর দইরে ঠেঙ্গা কয় না। ও মামুজি, ইতা বাদ দেও বা, যার যির বাবে লাভ। না, না, ইলা কইয়া বাবে লাভ কইয়া ছাড়লে অইতো নায়। এই ধরনর মানষরে শাস্তি দেওয়া উচিত। আচ্ছা, তুই আমার লগে আয়। না, এখনো কিনছি না। অখানো মন্তাজ ভাইরে লইয়া যাইরাম, জাহেদ খান দেখাত। হ্যাঁ। তো জাহেদ খান দেখাত যাইরাম, তুমারে লইয়া যাইরাম কইরাম আমি। বুঝছি, বুঝছি, বুঝছি। তোর লগে বিকালে মাতমুনে রে বা, পয়লা অখান দেখা দেখি শেষ অই যাক, তোরে পরে কইমুনে কথা। মানে রাখি দেই, ভালা থাক, আল্লাহ ভরসা। ও বা, ও চালু, জাহেদ খান আইছে নি আমরার গাঁও? ই জাহেদ, হি জাহেদ নায় বা। ইবারকুর ভাইরাল গরু জাহেদ খান, মনাইর জাহেদ খান। হাছা নি, তে তো ইবার মনাইয়ে মাল মারবো রে বো জাহেদ খানরে দি। ওই, আও দেখি, দাম কত কয়, বুঝে পড়লে কিনিলিমু রে বো। অগু যেলা পারো দাম দিলো, বুঝছো নি? আস্তা সিলেটর মানষে উঠিয়া কইবো, যেহেতু কইরা ভাইরাল গরু। আস্তা সিলেটর মানষে কইবো, জাহেদ খান কে লইছে, তো মানষে খালি উঠিয়া কইবো, শাহ আলমে লইছে, লন্ডন থাকি আইয়া। অখন হাছা, আমরার দেশো একো ইদো একো নাম বার অয়। ইবার যদি দরে দামে অয়, তে জাহেদ খান কিনি নিমু। ওই, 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 আগে গিয়া কিনা লাগবো, বুঝছো নি? নাইলে কটাই ভাইয়ে হুনলে না নি, বাদে জাহেদ খানরে কিনিলিবা। ইতা হকলর হিম্মত অইতো নায়। ইতা ভাইরাল গরু শাহ আলম ছাড়া কেউ কিনতা পারতা নায়। ওই বা, তুমি তো বরাবর তুমার সাইজর ডেকা কিনো, আস্তা গাউয়ে বাটিয়া খায়। মন্তাজ আলী, তুমার ঢং গেল না রে বা। আমার সাইজরে তুমি গরুর লগে মিলাইরায় নি? ইয়াল্লা, মনো কুন্তা আনিও না। তবে ইবার রে বা ভাই, জাহেদ খান যদি কিনো না নি, জাহেদ খানর চাইরোখান কুড়া আমারে দিলাইতে অইবো। দেখি দে, জাহেদ খানর কুড়া খাইয়া নি আমার থুড়া ক্যালসিয়াম পাওয়ার বাড়ে। আল্লাহ, আগে কিনিতে, অনে তুমার ক্যালসিয়ামে টান পড়ি গেল নি? ওই বা, ডাক্তরে কইছে আমার ক্যালসিয়াম কম, রাইত অইলে আতে পায়ে চিবায় বা, উন্না দি বান্ধি, সুতলি দি বান্ধি রে ভাই। ওই দেখরাম, তুমার শরীর অখন চিয়াটা অই গেছে। ওই, ইবার দেখি দে গুসুস খাইয়া সেরা ছবি তুলা বার অইনি, আও, আও। আও, গিয়া আগে জাহেদ খান দেখি। ওই দেখি কুড়া নিমু রে ভাই আমি। আচ্ছা। আসসালামু আলাইকুম প্রিয় দেশবাসী, আমি অইলাম গি মনাই মিয়া আপনারার, বুঝছইন নি? আজকে নু আপনারার সামনে আমি আমার জায়েদ খান লইয়া হাজির। আপনারা কইতা পারইন জায়েদ খান কুন জাগাত? ওই দেখউক্কা চাইয়া, ইকটা অইলো মনাই মিয়ার জায়েদ খান, বুঝছইন নি? আপনারা জানইন হকলে কুরবানির ঈদর আর বেশি দিন বাকি নাই, বুঝছইন নি? অতার লাগি আমি কিন্তু আমার জায়েদ খান, আমার ডেকা লইয়া আমি হাজির অইগেছি। অনেকে আইয়া দাম কররা, "ও মনাই মিয়া, তুমার ডেকার দাম কত, তুমার জায়েদ খানর দাম কত?" বুঝছইন নি? আমি কিন্তু উঠিয়া কইছি, দেখি কুন জাগাত গিয়া আমার দামটা পৌঁছে। গত কাইল এক পার্টি আইছইন বাক্কা দূর থাকি, আইয়া দাম করছইন, ওই দেখউক্কা আমার জায়েদ খান, আমার জায়েদ খান দাম করছইন 5.5 লাখ। আমি কইছি, "না, না, অইতো না, অইতো না, আরো উঠবো জায়েদ খান। দরকার লাগলে ঈদর আগর দিন জায়েদ খানরে বেচিমু।" আর আপনারা তো দেখরা চাইয়া, পিছে যে মাংস, বুঝছইন নি? ওই দেখউক্কা। আর আমার গরুর যে রাগ, আল্লায় দিলে, বুঝছইন নি? আর কত লেবদা লুবদা, কত মন মাংস অইবো, তাও আপনারা গরু কাটলে বুঝবা, বুঝছইন নি? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, যত মানুষ লাইভর ভিতরে হামাইছইন, ফুরফুরাইয়া, ফুরফুরাইয়া খালি কমেন্ট আইন পড়ের। বা চাই। ও বা, বা। কিতা? ও কমেন্টটা কিতা দিছে রে কে? আমি পড়তা পারলাম না, দেখছাই। ও কমেন্ট আমরার একজন ভাইয়ে লেখছইন যে আপনে গরুর দাম কইছইন যে 5 লাখ টেকা। ই 5 লাখ টেকায় আপনার লাখান গরু তিনটা মিলে। কিতা? তাইন কমেন্ট দিছইন নি উঠিয়া যে আমি যে দাম কইছি, আমার গরুর দাম উঠছে গতকাল 5.5 লাখ। 5.5 লাখ টেকা, 5 লাখ টেকা তাইন গরু তিনটা পাইবা। ও ভাইসাব, হুনউক্কা, আপনে দয়া করি যে আমার লাইভো আইয়া হামাইবা না। যুদি না আপনার যুদি বালা না লাগে আমার লাইভ, আপনে বারইয়া যাইবা গি। আর আপনে যে ভাইয়ে কমেন্ট করলা, হি, আপনার কিতা চকুত টাটা পড়ি গেছে নি? আপনে সব গরুর লগে আমার গরুটা নিয়া মিলাইবা না, বুঝছইন নি? ও দেখউক্কা, ইগু জায়েদ খান, ইগুর শরীলো মাংসে তাজা, কত লেবদা লুবদা, বুঝছইন? এরে আবার হুনো, তুমি যে হাজার হাজার মানষর, ই যে তুমার জায়েদ খানরে যে দেখাইরায়, ই হাজার হাজার মানষে দেখে, ইগু যুদি নজর লাগিয়া মরি যায়? ও লক্ষ্মীর ফুড়ি যেমনে মারমু, বুঝছস নি বাবা, দিয়ে এবারে হো মনে গিয়া ওয়ালর লগে রিপিট অইবে। লাইভর মাঝে গাইল দিলাইছে তোরে। প্রিয় ভিউয়ার, আপনারা কিচ্ছু মাইন্ড করবা না, আমরা জামাই বউয়ে একটু অটলা অটলি করি প্রায় সময়, বুঝছইন নি? আমি তো লাইভর মাঝে আমার বউরে আপনারা কইতা পারইন যে কিলান মাতাইলাম। আসলে অইছে কি, আমার বউর লগে ইতা ঢং করছি। আর আমার নেটওয়ার্কর একটু প্রবলেম করের, বুঝছইন নি? ওয়াইফাই বুঝছুতি গেছে কুনবা দিয়া, অতার লাগি আমি কিছু সময়কুর লাগি অখন বারই দিলাম লাইভ থাকি। হিবার দেখা হবে। আসসালামু আলাইকুম। এই, তোরে কইছি নি 100 দিন লাইভর মাঝে উল্টা পাল্টা কুনু কিছু মাততে না? ও ভাই, হুনো, আমি বালা কথা কইছি। তুই একবারে তোর মার লাখান অইছস, বুঝছস নি? তুই অলক্ষিয়ানা মাত মাতস না, দুদিনকে বেটিয়া নি আমার গরু কুনু কিছু অইবো নি, তুমারে ফিটিয়া একবারে গরুর টেকা উচল করিলিমু, বুঝছো? তোর মায় অলান একবার আইয়া আমার বাড়িত উঠিয়া কইলা, "ইয়াল্লা দামান বেটা, গুয়া গাছে গুয়া ধরছে, শেষ।" তুই যা গা, জামা কাপড় কিনতে ধুইয়া দে। বালা কথা কইলে বালা না। ওরিয়া যা, বালা কথা মারাই দে। তারও মনাই মিয়া, তুমার জায়েদ খান তো যে বাজার লইছে রো। ওই, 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 আইছো নি তুমি? হ্যাঁ। ইয়াল্লা, ইয়াল্লা, আর মাতিও না। ওই, ওই, বাঁচাও, দেশ বিদেশ, ওবা থাকি, ওবা থাকি, খালি বেজান মানষে ফোন দিরা, বুঝছো নি? ওরা জায়েদ খান কিতা বা, কত বেচবা? বাবা, আমার গেছে চাইরজন আছইন খরিদ্দার। কত বেচবায় কও? তুমারে কইলা নি বা আগে? অউ যে দাম কইছলাম, ই দামে যুদি আমার জায়েদ খান বেচাইয়া দিলাইতে পারো, তাইলে তুমার একটা আছে। আর হে কিতা তুমার লগর নি? ওই রে বা মনাই ভাই, আমরা একলগে কারবার করি, আমি তুমারে চিনি রে বা ভাই। আচ্ছা, চিনলে অইছে। অখন আরোখান কথা হুনো বা, যুদি তুমি যুদি বালা কাস্টমার লইয়া আইতা পারো, তাইলে তুমার গরু দিলাম দামে দরে যুদি দেও। আর যুদি ইতা তুমি বক্কর চক্কর লইয়া আও, আমি আর বেচতাম নায়। আমার বউত কাস্টমার অকল আছে, বারা বারা জাগাত থাকি ফোন আয়, যে কত বেচতা, কত বেচতা, কত বেচতা, বুঝছো নি, 5.5 লাখ দাম উঠি গিয়ে। ও মনাই, হ্যাঁ? আশা করি না নি, বালা কাস্টমার মিলাইবো। আচ্ছা। মিলাইও আইবো আর বারা। তুমি বালা কাস্টমার লইয়া আইলে তুমার তো একটা আছে। যাও। আচ্ছা। যেখান কইছি ওখান অইবো তো? আরে বাবা, আমি দুই নম্বর না। আচ্ছা, আচ্ছা, যা কইছি তা পাইবে। আচ্ছা, আচ্ছা। যা কইছি তা পাইবে। এই, ইয়াল্লা, গুড়াও তো খাওয়াইছে না মনে হয় সকালে। এ কইবে, গুড়ারও গুড়া বাদে তে। ও মামাজি, হ্যাঁ? ইবার যুদি রে বা দুইটা গরু পালতাম, এক ফালে ধনী অইগেলাম নে। এরে হুন বেটা, এক ফালে ধনী অই যাইস না। বউত বেটাইন এক ফালে ধনী অওয়াত জানানি ফকির অইছইন। আল্লায় যেভাবে রাখছইন, শুকরিয়া আদায় কর। ওই ভাই, এ কথা অবশ্য ঠিক আছে। যেটা কইছে, বুঝার মতো কথা। আসসালামু আলাইকুম কটাই ভাই। কইল না? ওয়ালাইকুম আসসালাম। না, বারইছি বাজারেদি যাইমু। কিতা বা, গরু কিনতায় না কিতা? তা গরু কিনাত নায়, বাজারেদি বারইছি, কই বুলে দুই এক বাজার দেখমু। আর গরু কিনলে বুঝছো নি, আমজাদ মিয়া, ঈদর আগর দিন কিনমু। তুমিও আমার লাখান বা, আমি প্রতি বছর ওই ঈদের আগের দিন কিনি। ঈদের আগের দিন কিনলে ওই যে গরু যে কিনি, ওকে আমার বাড়িত আইনা দে। আপনে কিতা জায়েদ খান কিনিলিছইন না কিতা? দূর বেটা, মাতিস না। ওইটা ফাউল অলতের গরু কিনবার লাগি আমি ঠেকছি। ও ঠিক কইছো আমজাদ মিয়া। ও বা, মানষর নামে গরু কিলার বা, অউ কথাটা তো আমারও। হুনো কটাই ভাই, আমরার সমাজো বেরেক ছাড়া কিছু পাগল অকল আছইন, এরলাগি এই অবস্থা। কি একটা আজব দেশ, গরু একটা ফালিয়া যেতা মনে চায় ওতার নাম রাখিল্লা। তা শখের আছে বা, মানুষ তো নেওয়ার লাগি পাগল। এই বেটা, তোর মুখ বন্ধ কর। কিগুন পাগল জানোস নি? তোর লাখান তার ছিলা যতগু অতগু। বালা মানষে জীবনে ইতা গরু কিনতো নায় বেটা। অত টেকা পয়সা নাই রে বউ, নাইলে সাহস করি কিনিলাম নে। ইগুর যে দাম, কেউ কিনতা পারতা নায়। কিতা? ই গরু অত দাম নি? কেউ কিনতো পারতো নায়? তে কিতা? ইগু বাজারর সেরা গরু। নামে দাম বাড়াইছে, জায়েদ খান। বন্ধ করো বা হালার বেটা। আমরার শিক্ষিত সমাজর মাঝে এমন মানুষ আমরা অইছি, কুন্তা হুনিয়া একবারে পাগল অই যাইছি দে। ঠিক কইছো কটাই ভাই, অনে মানুষের কাণ্ড জ্ঞান নাই, মানুষের আর গরুর সমান নাম রাখিলিছে। হুনো আমজাদ মিয়া, কারি সাবর এক গানো হুনছিলাম, ভদ্রতা, নম্রতা, ধার্মিক আর উদারতা, সৃষ্টির সেরা মানুষ এই জীবনে শুধু জ্ঞানে। মানষর যুদি কাণ্ড জ্ঞান থাকতো, তে ই ধরনর নাম রাখে? মামুজি, অত মাতো যাইও না রে বা। জায়েদ খান নাম রাখার কারণে তো গরুর দাম বাড়ছে। অউ তো আমরার মানুষর দোষ, বুঝছইন নি? আমরা সব গুজবর মাঝে কান দেই। ওই কটাই ভাই, ইতা গরু কিনলে আরো পাপের ভাগি অইবায়। না ভাই, আমি কিনাত নায়। কি এক যুগ আইছে, গরু আর মানষর মাঝে কুনু মিল নাই। ইতার মানসিক সমস্যা বা, যেতায় ইতায় বিয়াক্কলি করইন। ওই, ইতারে অখন ডেকা গরু কইয়া চিল্লাইলে তো বুঝলে অনে কিলা লাগে। যাও, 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 আচ্ছা, যাও, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, তোমার লাখান সেম চাই, যাও। দূর বেটা, তুই বড় বেশি মাতছ। ভাই, ও ভাই, ও ভাই, ও। এ মনাই করো নি রে? ও মনাই, মনাই। এ? ও ভাই, আরে। কে রে বউ? ও দেখরা নি জায়েদ খান, ইয়া মালিক, উলন যে মুটা। এ, দূর বেটা, ইটা উলন ফাইলে কোথায়? ইটা ডেকা। ওই, ডেকা। ঠিক আছে, ও মনাই। আইয়ার রে ভাই, আইয়ার, আইয়ার। ইয়া ভাই, আইবে, কাস্টমার আইছেন, আল্লাহ। ইয়া আল্লাহ, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? ও, আছি ভালা। কিতা বা? তুমি ভালা নি? ও, তানরে লইয়া আইছি, তাইন অগু লন্ডন থাকি দেখছইন তো, অগু বুলে যে ভাইরাল অইছে, অগু কিনতা তাইন। বুঝছি তো, দেশ বিদেশর মানষে দেখরা, সব প্রতিদিন লাইভ চলে, জায়েদ খানর প্রতিদিন লাইভ চলে, বুঝছি? না, লাইভ দেখিউ আইছি রে বা, তোমার ওটা কিনবার লাগি। ও মন্তাজ চাচা, চাচারে লইয়া আইছো, খুশি অইছি। তো চাচারে কইছো নি, আমার ইগুর দাম কত? আমার ইগুন 5.5 লাখ উঠছে, বলে 7 অইলে বেচমু। দূর যা, সুনাম আইছে নি তোর ইগুত? 7 লাখ টেকা গরু মিলবো ইলা পাঁচটা। ও আরে পুতরে, তুমার ই টেকা দি গরু পাইবায় ঠিক আছে, কিন্তু ইলান তো জায়েদ খান পাইতায় নায়। ইবারকুর গরুর বাজারো সেরা গরু আমার ইকটা। অইছে রে বা, অত আখা মাখা দাম কইস না। কত অইলে তুই বেচবে অখান ক। যেহেতু চাচা আপনে এলাকার মানুষ, আপনে লন্ডন থাকিয়া আইছইন, আর আমার গরুয়ে লন্ডনো মারের, বুঝছইন নি? তাইলে আপনে 20 হাজার কম দিলাইন যে। ইতা কিতা মাতস বেটা? তোর যেহেতু ইকটা 5.5 লাখ দাম অইছে, বাবারে, আমার যা ফুরাইবো আমি 6 লাখ দিমু নে। জি না চাচা জি, বেজার অইবা না। ও আপনারা আইবার আগে বুঝছইন নি, পাঁচজন সাংবাদিক আইছইন, আইয়া তারা লাইভ করিয়া আরো আমার গরুরে ভাইরাল করিয়া থইয়া গেছে, বুঝছইন নি? আপনেও যে দাম কইছি, অউ দামে যদি নয়, তাইলে তো নিবা, না অইলে আমি পারতাম না। আইজকু বিকালকুর ভিতরে ইখান আশা রাখইন যে 9 লাখ অই যাইবা গরুর দাম। তে আর অইছে না রে বউ। তে আর তো আমারও কিচ্ছু করার নাই চাচা জি, আইছো কষ্ট করি, কিতা করলাম আর। ইয়া আল্লাহ, ওই তো না কেনে, দেখো না কেনে, কুড়া খান আনতে আমার খুব কামে আইবো। দূর হ মন্তাজ আলী, তুই আছস কুড়া, আমার পয়সা যার, তুই কুড়া লইয়া পাগল অই গেছস। বুঝছি, আচ্ছা, বাদে আবার আইবি না, ঠান্ডা হোক দেন, অখন গরম, আচ্ছা, ইকো ভাই, আমরা রাস্তা ভাই, আটো গরুয়ে লাত মারি মারিও লাই দিব ভাই, আও। ইয়া আল্লাহ, কুড়ার ডেকে কইছিলাম। পারে। ল, ল, ল। কিতা কইলে রে মেরুক? তুই আমারে কুরবানি গরু কইলে কেনে? তোরে ওলা লাগে, বাজারো তুললে তুই দামে বিকবে। কিতা কইলে রে? হাছা, হাছা, হাছা। আমি তো পারতি না রে, আমার লগে পারতি না। এই, কইবে নি, কইবে নি। এই, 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 বাইর করো, দুইটা বাইর করো, এটা লাগে। ও কটাই চাচি, অজ্ঞান নানি আমার নানি খালি কয় আমি বলে কুরবানির গরু, আমারে বলে বাজারো নিয়া তুলতো। জি না চাচা, আমি তান লগে ঢং করছি। ঢং করছি? ঢঙ্গে নু রং বাড়ে। এই, তুই কার ফুয়া রে? চাচা, আমার আব্বার নাম মন্তাজ আলী। ও আচ্ছা, মন্তাজ আলীর ফুয়া নায় নি? রাস্তাত মাইর করা বালা নায়। বাড়িত যাও। না, কটাই চাচা, আজকে আমি তারে বাড়িত দিতাম নায়। কামড় মারি আমি তার তলা লামাইলিমু। এর বাদে কিতা কথা নুনি, আমার কথা এত কানুন লাগান বলে লাগে। হাছা কথা, বড়তায় বড়তারউ ভুল করের বেটা। আর মানষে তো গরু ডাকো, ইটা স্বাভাবিক। আমার ভুল অইছে চাচা, আমি আর তারে গরু ডাকতাম নায়। হে আইয়া খালি আমার লগে আগে আগে লাগে। ও নু, তাইন অখন ফির অই দিরা, এরে, দিলাইতাম নি আরেক চুপ। এই, তর্কাতর্কি করিও না। এখান কাম করতে আরবা নি, কও চাই। আচ্ছা, কউক্কা কটাই চাচা, আমি পারমু কাম করতাম। মনাইরে তো চিনো না। মনাইরে যেনো পাইবায়, ডেকা মনাই কইয়া চিনাইতায় পারবায় নি দুইজনে? পারমু। অইলে কত টেকা দিবায়? কিতা? টেকা দিতাম? তুমিও তুমার বাপর লাখান টেকা চিনলায়। টেকা না দিলে কাম হবে না বাবাজি। আচ্ছা যা, তোরে 10 টেকা দিমু নে। জি না, অইতো না, 10 টেকা তুরা দিয়া ঠগিলতায়, আমারে 5 টেকা দেওয়া লাগবো, 5 টেকা বেশি। ও হুনো মা, চাচা, টেকা দেওয়া লাগতো নায়, আমি যেনো পাইমু, অনো ডেকা মনাই কইয়া চিনাইমু। ওই, ওই, চিনাইও, বাদ বাকি আমি বুঝমু। আইজা কটাই চাচা, আমি করমু, আমারে 5 টেকা দিবায়। আচ্ছা, দিমু নে, এরে হুনো, তুমরারে যেখান কইছি ওখান করবায়, আর মাইর করিও না, বাড়িত যাও, বাড়িত যাও। আইজা, আসসালামু আলাইকুম। আরে, আর খালি আমারে ডেকা কইবেন, তোরে পিটিলাইমু, যা। আজকাল আমি মাফ দিলাইছি তোরে, যা। আচ্ছা, যাও, যাও, আমি দেখমু নে। হ্যাঁ, দেখি আমজাদ মিয়া গরু কিনছইন নি, বুঝছো নি বা? হয়, বুঝলাম, বুঝলাম। দেখি গিয়া, আমজাদ মিয়া যদি গরু না কিনে, তে আমরা কিনে দিমু নে। এরে মামু, আমি খালি একখান জিনিস কইরাম। কও। আমার বাটখান জাগাত রাখিও। ইয়া আল্লাহ রে বাবা, আট পাইবে রে বাবা। আমারে ডোজ খান দিও। ডোজ দিতাম না, ডোজ দিতাম না। ওই, মাঠে তো গরু কিনুইছে। না রে, হ্যাঁ, না। ও নানা ভাই, নানা ভাই, এই। আউকা দেখউকা। আইলাম, আইলাম। তুই বল। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মতি মিয়া নি বা, কোন উদ্দেশ্যে তুমরা? আইছলাম কই ইবার মনে অয় কুরবানির গরু কিনছইন না। বালা একটা ষাঁড় আছে, দিলাইমুনে আপনারে। না বা, আমি ইবার বাজারি গরু লইতাম নায়, আমি গরুয়া গরু কিনমু। আমি নিজে গিয়া একবার দেখিয়া আইছি। না রে বা, ও বাড়ির গরু কিন্তু বাজারো উঠে, বালা গরু একটা দিমুনে। ওই যে অনো নায় নি, আমি ইবার কেউর গেছ থাকি গরু কিনতাম নায়, আমি নিজে মালিকর গেছ থাকি গিয়া গরু কিনমু। নানা ভাই, জানরাও তো, ঈদ অইলে আমরা 2-4 হাজার টেকা রুজি করি, একটা গরু মাতিয়া দিলে হয়তো 200-400 টেকা পাইমু আর। ইটা তো বুঝছি ভাই, তুমরা ঈদ আইলে 2-4 হাজার টেকা রুজি করো, আর আমি ইবার শখ করছি আমি নিজে গিয়া দেখিয়া গরু কিনতাম। ও ভাই, তুমি তুমার আতো কিনলিবানে, খালি লউকা আমরারে রাখইন জানো। ওই, ও নানা ভাই, আইউকা, বড় একটা গরু আপনার লাগি দেখিয়া আইছি, গরুটা দেখিয়া আইবা। আরে বেটা পাগল, ও না আমি যাইমু গরু কিনাত। গরুর নাম জায়েদ খান, আইউকা। কিতা কইলে? জায়েদ খান? তুমরারে হইদান দায় মারের নি? যা, যা আমার বাড়ি থাকি, বারো। ও নানা ভাই, রাগ করিলা না কিতা? এরে, ইতা গরুর মাত লইয়া আমার বাড়ি কুনুদিন আইও না। নাইলে পিটা খাইবা। আমি মাইনষর নাম লইয়া যে গরু, ইতা গরু আমি কিনি না। যা আমার বাড়ি থাকি। তুমি রে বা ভাই, জায়েদ খান কওয়ার দরকার কিতা? দূর রে বা, তুই আনতেও পারে না রে বা, খালি বেল। আমি তো আনি অইছলাম রে বা, তুমি নাম কয় না বেড়া লাগি গেল, আর নাইলে তো বেটা বুঝছি রে বা। যাবে এবার জায়েদ খানের আগমন, মৌন এলাকাবাসী নদিয়া মন। বাজারে এলো এবার জায়েদ খানের আগমন, হুনো হুনো এলাকাবাসী নদিয়া মন। বাজারে এলো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বড় বালা মানষর ঘরর ফুয়া রে তুই। টেকাও নাই। কিছু কইছো নি বা তুমি? জি না। টেকাও নাই। বরাবর বাচ্চা, আগে উঠিয়া কইছি তুই বড় বালা মানষর ঘরর ফুয়া, অখন তো দেখিয়ার আস্তে একটা বিয়াদব তুই। কিতা উঠিয়া ডাক দিছস আমারে? ও নজান, আমি আবার কিতা ডাক দিতাম? আমি তুমারে খালি সালাম দিছি। এ ফুয়া, বাদ বাদে ডাকাইস না। অউ তোর গুণগান গাইলাম, তুই আমারে সালাম করলে, সালামর আলেখ লইয়া উঠিয়া কইলাম, বড় বালা মানষর ঘরর ফুয়া। বাদে আমি দুই খাই কাগুয়াইতা পারলাম না, তুই আমারে উঠিয়া কইরে কিতা ডেকা মনাই, ডেকা মনাই, এ রে, আমারে কিতা দেখতে ডেকার লাখান লাগে নি, ডেকার লাখান লাগে নি? তুমরা যে গাঁওর যে অগিয়ে অগিয়ে যে আমারে ডেকা মনাই ডাকো, না তুমার দুলাভাই লাগি, হি ইয়ার্কি কার লগে মারো, যেমনে মারো, ও শুয়ার বুঝছো নি, কড়াবর বাচ্চা এলিয়েন। ইনো খরাপির কিতা? আমি তুমার লগে কিতা খরাপি করলাম? আমি কিতা খরাপ নি? টেকা মনাই। আমি তুমার নানির হাই, কিতা কইলে? টেকা মনাই নানি তুমার নাম? কিতা কইলে রে? ও জানো মনে কর গিয়ে। এই বাজারে দি আমি আটতাম পারি না, উঠিও এখন গিয়ে উঠিয়া ডাকো, ডেকা মনাই, ডেকা মনাই, কিতা রে? আমি তুমরারে কিতা করতাম? আমি কিতা ডেকা ফালিয়া গাঁওত কিতা ভুল করলাম নি, কও চাই? চলে মানষে কয়, তুমার ডেকা মনাই, তুমি কইতা কেনে বে? তুমি কইতা কেনে? কিতা অইছে? ফুড়িতা মানুষ মা পড়ে তুমি কিতা উড়ুতা? আমার কিতা, আমার কেনে তুমরা ছিড়াও? কুন কারণে ছিড়াও? আমি ডেকা ফাললাম করি, ডেকা অই গেল। যেমনে মারমু উলার বক্সির মুজো দেওয়ারে মাথার কুলি উলি উড়িয়া যাইবো। আচ্ছা, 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 আমার ভুল অইছে, আমাকে ক্ষমা করে দাও। তুমারে ডেকা মনাই কয় না নি? আচ্ছা, তুমি তো জায়েদ খান ফালো না নি? তুমারে মানষে ডেকা মনাই কয়, তুমি যদি ডেকা মনাই নাও ফালা, তে তুমি সে তখনে। দেখরায় নি বে, হি? কি গুড়াইয়া তর্ক করে রে, রে ফুয়া। আইজ কিমান তুমারে সাইজ করিলতাম, বুঝছো নি? হায়াত থাকতে তুমারে বাড়িয়া মারিলতাম। সাইজ আবার কিতা? আমার তো ডাবল এক্সেল। এ রে হুন, ই এক্সেল, ই এক্সেল নায়, বুঝছস নি? তুমারে ফিটিয়া সাইজ করিবা লাইলা মানে। ওরা বর বাচ্চা, জানো লন খর কিতা যে করতাম খালি আরু অইয়া টাকাইছো, বুঝছস নি? মাইনষে তো এবার পাগলরে মারিছি। তুমি আমারে পাগল কইলা কেনে? এ রে, তুমার কি? আর জীবনে বিয়া করবি নি? কইবি নি আর? না, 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 না। কবে কানর? ডেকা মনাই, ডেকা মনাই। এ রে, এ রে, এই বল, ডেকা মনাই, ডেকা মনাই। ডেকা মনাই, ডেকা মনাই। এ রে, খরাপর বাচ্চা না, খাড়া, খাড়া। খরাপর বাচ্চা, খালি যাইতে না, মুখে নাইলে দেখলে না, তোরে একটু ফিটিয়া কিতা করি। ডেকা মনাই, আর কুনু চির পাইছইন না আমার। আসসালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম, ও শালুম। তুমি কুন দিন আইলায়? ও তো এক মাস অইছে বা তাইন আইছইন, আগস্টর 7 তারিখ। আহা, অত তো মাতিও না রে বা মন্তাজ ভাই। অখন চলের জুন মাস, তুমি আগস্ট পাইলায় কই? ও, বেশি মাতরার লগে নি। ও মন্তাজ আলী, তুমারে তো ভাই বাক্কা কত দিনে দেখলাম, আমি আরো কই মনে কয় বেমার উমার। ধুর, বেমার অইতাম কেনে বা? তাইন লন্ডন থাকি আইছইন, তান লগে থাকা লাগে, নাইলে মাইনষে লুজার করিলিবা। ও আচ্ছা, তে তো তুই সেবো আছস, তোর দিন বালা চলের নায় নি? হ্যাঁ, কিতা বুঝাইতা চাইরা কটাই ভাই? না, বড় কুন্তা নায়, কইরাম তোরে যুদি কদিনর মাঝে না দেখি, হয়তো মনে করি তুই বেমার, নাইলে বড় কুনু লন্ডনি লন্ডন থাকি বাড়িত আইছইন। ইখান তো হাছা, আমরার গাঁওর লন্ডনি অকল আইয়া হারলে তারার লগে থাকা লাগে, হকল জিনিস তারা বুঝে না। ওই, ওই, না, ঠিক আছে, তুই যে জ্ঞানী সাব্যস্তর মানুষ, আল্লাহ সামসা খানুর। তান মাত মাতিও না রে বা কটাই ভাই, তাইন অতাউ করইন। তুমার শরীরর দল বালা আছে নি অখান জিগাইরাম। আলহামদুলিল্লাহ, বালা রে ভাই। তুই বা কই থাকি আউতে? জায়েদ খানরে কিনাত গেছলাম বা, অউ যে ময়নাইর ভাইরাল ডেকা। ও শালো, তুই তো একজন বুঝদার মানুষ রে বা ভাই, তুই বুঝদার অইয়া করলে কিতা? কিতা করলাম কটাই ভাই? এরে হুন শালো, এই যে জায়েদ খান নামটা কত সুদর্শন একটা নাম, এই নামে ডেকার নাম রাখছে, আর অউ ডেকাটা তুই কুন মুনাসিবে কিনতে কইরে? ও সোনা মাই গো, জায়েদ খান কইতেউ চিনিলিছইন তাইন। ও শাহ আলম, বুঝরায় না নি, তাইন বাড়াবাড়ি কররা, ইগু তাইন কিনতা। এই হারামজাদা, তুই মাতিস না, দুন্দিগিলা কেন? এই, কটাই মিয়া ইতা গরু কিনাত নায়। কটাই ভাই, ইগু তার ভাইরাল ডেকা, শখে নাম রাখছে। শখ তো অভিজাইয়া, এই, আমরার মাঝে আসলে বিবেক নাই। কুন দুনিয়ায় আইলো রে বাবা? কিতা করবায় ভাই, স্মার্ট যুগ তো, ইতা নাম রাখাউ যায়। ও আচ্ছা, তে আর কিনো রে বাবা, তুমার পয়সা আছে বুঝছো নি? এই যুগর মাঝে আল্লায় আরো কততা দেখাইবা। ওই বা, জায়েদ খান কিনলে আমরাও কিনমু, দামে দরে অইছে না, আবার যাইমু। ওই কিন, তোরও তো পকেট ভরার সময় আইছে নায় নি? ও হুনলায় নি, ও হুনলায় নি। ও কিতা কইয়া গেলা তাইন, তুমি আমারে কত দিলাইলায় বা? তুমি হকলতাত মাতিও না রে বা, আমার লগে আও। না, না, যে কুনু জিনিস যুক্তিসঙ্গত তো মাতি আমি, না নি, খারাপ কুনতা মাতলাম না। খালি কুচাকুচি থাকে। তান্তর বুঝা ডঙ্গি আমার। কুনু মুখে বারনি যায় না। অফিসর জাত অকল। কিতা অইছে, হাউকাইরা কেনে? হাউকাইরাম ইসাদে, শুয়রর জাত অকল মানুষ অইলা না। পয়লা যে সুন্দর সালাম দিলো, বাদে আমি বুলে, "যাও রে।" কিগে কিতা কইছে কইবায় তো? মন্তাজ চাচার ফুয়া তেরা বেকা অগিয়ে। অগিয়ে কিতা কইছে কইবায় তো? আমারে কই উঠিয়া, না, ইখান কইতাম নায়। তুমিও কম না, বাদে তুমিও আমারে চিরাইতায় না নি? কও কিতা হুনি দেন, ফালাফালি করিও না। আমারে উঠিয়া কয়, আমি বুলে ডেকা মনাই। ও ভাই, হুনো, ইগু সিধা বিধা। এর লাগি বুঝে না, এর লাগি তুমি চেতি যিতায় নি? যা গো বেটি, হিগু বুড়বক আর তোর মাত কথার দেখি আর কি জানো যে তুই পুরা আম্ব। এই, আমি আস্তা মূলে মানুষ, তাইলে ডেকা অইমু কিলান? অউ যে তারা যে আমারে উঠিয়া রাস্তাঘাটে পাইলে উঠিয়া কইবো ডেকা মনাই, কইবো ডেকা মনাই। ও ভাই, হুনো, তুমি চেতলে আরো বেশি তো চিরাইবো, তুমি চেতো কেনে? ও দেখিলিমু, বুঝছো নি? খালি কিছু মাতরা না, দুই দিন বাদে কুরবানির ঈদ, বুঝছো নি? কাম নাই মাইরধর করার। অখন যেগিয়ে আমারে উঠিয়া আমার ডেকা মনাই, ইগুরে একবারে এক দিক লাগাই ফেলাইমু। আচ্ছা, আমার জাত আমার কই? আছে গোয়ালা। গোয়ালা কি? পানি উনি দিছলা নি? গোয়ালা সবটা দিছি। ওগুলো লইয়া পরে যাও, আমি দেখি আই। আমার জাত দেখি আই। লাইভও করতে অইবো। মতই করো নি রে? এ মতই? এ বাবা, মানুষ এই। ও, যত জোরে চিল্লাইরা কেনে বা? চিল্লাইরাম কেনে নায় নি? এই, আচ্ছা দিন ঘরো বই রইছ নি? মামুজি রে বা, মামুজির লগে ঘরো কামো আছলাম বা, কিছু সাতুর দিছে আর কি। এই বেটা, তোরে রাখলাম বারা কাম করার লাগি। তোরে ঘরো কাম করার কথা কে কয় রে? তুরা পেঁয়াজ কাটাত আছলাম রে বা, ওই তো চউখে জ্বলের নু। তুই বেটা এক বিড়ি, ইতা বেটিন্তর কাম, তুই ইতা কামো লাগছ কেনে রে? মামুজি রে বা, তুমার বাগনার বউর লগে অলা আমি সাথ দিতাম রে বা, কিন্তু আমারে বুঝলো না তাই, থইয়া গেলো গি একলা করি। তুমারে বুঝতো কিলানে? তুমার নু গোবর খাওয়ার নানি অভ্যাস আছে, এর লাগি তো গেছে গি তুমারে ফালাইয়া। ও মামুজি, এখন তো ইতা খাই না বা, তাই কিতা কেন বুঝে না নি রে বা? খানি তো বেটা আমি ছাড়াইলাম, ভুলি গেছত নি? আর নাইলে তুমি যে মগ্ন আছলায় রে বাবা, ই যে মলা দিছলা, আস্তা বাংলাদেশ উল্টাইলায় এনে তুমি। এখন তো ভালা অই গেছি রে বা। ও মামুজি, বিয়া অখন করাইলাও আমারে রে বা। আর দূর যা, আগে ভালা করি খাড়াও, বুঝছো নি? এর বাদে বিয়া। আর নাইলে এর আগে বিয়ার নাম লইবায় না, না করলাম। ও মামুজি, অত অবহেলা করিও না আমি মতই রে বা। অভাবে স্বভাব নষ্ট অই গেছে, নাইলে মতই এক পিছে আছলা এক পিস। হায় রে আমার নায়ক রে, এরে হুন, ইতা মাত বাদ দে, যে কামে ডাকছি হুন, বাজারো গিয়া দুইটা কালিরা মাছ লইয়া আয় গি যা। আচ্ছা রো মামুজি, যাইয়ার। ও মামুজি, তরকারি কুনতা লাগবো নি বা? ইতা সব আছে রে বা, তোরে যেখান কইছি ওখান হুন। ই সবতা হুনমু। ও মামুজি, মোরে 20টা টেকা দিও রে বা। হ্যাঁ? কেনে? 20 টেকা দি কিতা করতি? ও তো বা ঝালমুড়ি, চানাচুর টানাচুর ওতা খাইলাম নে। হাছাউ ইতা যুদি খাস, তে রে, তোরে 20 টেকা নায়, 100 টেকা দিমু, আয় ঘরো, টেকা লই। আর হাজমা দেখি দুইটা নাই রে। জি, জি। পানি লাগা ছাড়া। আচ্ছা। ও ডেকা মনাই। এ রে, এই ফুয়া, ইয়ার্কি মারে নি? ডেকা মনাই, ডেকা মনাই কইয়া, হে? ও ডেকা মনাই। এই ফুয়া, এই। ও নকে কি ডেকা মনাই কইলো রে? ওরাবর ফুয়াই। ও ডেকা মনাই। যাও রে বেটাইন, খালি কিচ্ছু কইরাও না, বুঝছো নি? এই, বাজার হাটর চলাফিরা হিকো বে, মানষরে লইয়া ইয়ার্কি মারিও না। ডেকা মনাই কিতা তোমার তো? কুনুগু বিয়া দিছো নি ডেকা মনাইর কাছে? আরে ডেকা মনাই কইরা। তান তানো কিয়ালো বাজার ছাড়িতাম। তান তান আমারে ছিড়াই। ডেকা মনাই, ডেকা মনাই কই। ও ডেকা মনাই। ডেকা মনাই। মারুফ নি রে ভাতিজা? ও ভাই, আইছে নি, ভাই, আইছে। না রে বাবা, তুমার দরকার অইলে তুমি আও, তুমি আমারে পাইলে মারবায়। না বেটা ভাতিজা, তোরে মারতাম কেনে? তোর বাপর কাছে এখান খবর পৌঁছাইতে, বুঝছস নি? ও ভাই, ও ভাই, ও ভাই, হুনিয়া যা। ও আচ্ছা, তে আইরাম চাচা। বারে ভাতিজা। চাচা, কউক্কা। কই রে, আর তোর বাপ কই বা? আব্বা তো বাড়ি। বাড়িত নি? জি। ও বাক্কা দিন অইগেল তুমার বাপরে আমি পাইছি না, বুঝছো নি? এ, খরাফর বাচ্চা। এই, ও চাচা, ই কিতা করো? তুমার কিতা কুনুগু আমার কাছে বিয়া দিছো নি? না তুমার দুলাভাই লাগি? ও যে বাজার থাকি আইরাম, এখন যেন উঠিয়াও। ডেকা মনাই, ডেকা মনাই, ডেকা মনাই, ডেকা মনাই। তুমি বেশি শিয়ানা মিয়া। আরে আমি শিয়ানামি কিতা করলাম? আমার চেয়ে শিয়ানা তুই আরো বেশি শিয়ানামি কররে। তুমি বেশি শিয়ানামি কররায় দেখরাম। আরে খালি তর্ক করে রে বা, আমি বললাম তুই আমার চেয়ে বেশি শিয়ানা। এক লগে থাকি, এক লগে গরুর কন্ট্রাক্ট থাকি, আর তুমি দেখি আমারে তুই এক খেপ মারি দেও। ও উনসান, আমি কুনু খেপ মারলাম বে? আমি তো আস্তা দিন তোর লগে থাকি। এরে বা, মুখ জুড়া দিও না, আমার কথাখান বুঝো। গতকাইল রাইতকে সুরফান লন্ডনির বাড়ি মনাইর জায়েদ খানর পাইপ উড়ান করিয়া আইলায়, আমারে মাতাইলায় নি? ইয়া মালিক, আমি জানি নি, সুরফান লন্ডনি একটা আমারে নিছইন, আমি জানি নি তাইন গরু লইতা করি। খানা তনে মনে জানা, ঈদ একটা সিজন, ই সিজনো 1 টেকা যুদি লাভ করতাম পারি, 8 আনা তুমি পাইবায়, 8 আনা আমি পাইমু। অখন যুদি তুমি আমারে থইয়া শিয়ানামিত লাগি যাও, তে অইবো নি কও চাইন? তুই খানোখা আমারে দুষিস না চান। এরা ইনো কে কারে দুষাদুষি করো? ডেকা মনাই আইছে নি অনো? এ বেটা, হরি যা চাইন থাকি তুই, এমনেও মন ভালা নায়। আর নাইলে এমন জোরে থাবা মারমু, টিভির লাখান খালি জির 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 করবো। মজি ভাই, তুমি কারে ইঙ্গিত কররায় ইখান কিন্তু খুব ভালা করি বুঝরাম, অত ফুরু মনো করিও না। নিশ্চয় তুমারেউ কইরা থাবা মারি কিতা করলিবা? না, আমারে যুদি তাইন অতা কইতা না নি, অতা সময় কামড় মারি তান তলা লামাইলাম নি। এই বেটা, তুই তো বড় খারাপ দেখরাম রে আসলে। আমরা একটা ইম্পোর্টেন্ট মাতো আছি, তুই কেনে ইনো আইয়া মাতরে? তুই যা গি, যা গি, যা বা, যা গি। ও সোনা মাই, গরু বাইকার অকলর ইম্পোর্টেন্ট মাত আবার আছে নি? এ আফজল, কই যাই, ইতে যা গি, আমার তার লগে থুড়া দরকার আছে। ওই যে যাইরাম গি, ভালা মাতলাম, তুমি তান উল্টা মাতরায়। হুনো, দুইজনে 5 টেকা, 5 টেকা দিমু, মনাইরে যেন ভাই ভাই ডেকা মনাই কইয়া ছিড়াইও। এই রে বাবা, যা গি রে, যাইরাম গি। যা গি। মজি ভাই, আমার কথাখান হুনো। আমি যুদি তুমার লগে থাকতাম রে ভাই, তে মিলিমিশি থাকতাম অইবো। তুই আমার লগে গুসা করিস না রে বা, আর রমজান ভালা লাগে না, তুই গুসা করস কিতার লাগি? তাইনর কটাই মিয়ারে কইছলাম, ও জায়েদ খান টেকা অগু লইলাও। না, তাইন লইতা না, তাইন টেকা আছে নি তে লইতা। ওবা মতিচ্চা, আমার মামুজি তুমার তান লাখান বুড়বক নায় রে বা, বুড়বক নায়, বুঝছো নি? চিন্তা করি দেখো একবার, মানুষের নামে টেকার নাম, হ্যাঁ? ওটা কুরবানি দেওয়া যায় নি, দরকার অইলে কুরবানি দিতাম না। ইতা না লওয়ার তেইন উতান, আসলে কয় টেকা নাই। আর টেকা না, যদি জায়েদ খান রাখে তো সমস্যা কিতা? হ্যাঁ, ও গেলা জাগাত। আচ্ছা, একটা জিনিস কই তুমারে, একটা ডেকার নাম যুদি মতি অয়, আর সবে ডাকে মতি ডেকা, তুমার মনর মাঝে কিলা লাগবো অখান কও, কও। কথার মাঝে যুক্তি আছে রে বা। তোর বেটা মাতিস না, কুনু লই যা গি। যাইরাম গি, যাই। জায়েদ খান ডেকার আছে তুমার তান জ্বলের। যাও, যাও, জায়েদ খান ডেকার আছে তুমার তান জ্বলের। হুনো, তুমি তান আসলে সামাজিক মানুষ নায়, অসামাজিক মানুষ। তুমরার লগে মাতিয়া সময় নষ্ট করলাম। যাও, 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 যাও। ও, ও তো হাছা কথা কয়। তে ন তুমি রাগ করো এখানে, হি? ডেকার নাম লইছে জায়েদ খান। রমজান বাবা, আমার লগে গুসাগুসি না করিয়া মিলিয়া আর তুমার লগে কিলা মিলতাম, যাও, কও? মিলিয়া করো। তুমি তো আমারে বুঝাই বুঝাই। আরে বুঝতে কি? এই গাঁৱত বিচার আছে, বিয়া শাদী। আরে আমজাদ ভাইর কাছে যাই, আমজাদ ভাইর কাছে যাই। ও আমজাদ ভাই, আমজাদ ভাই, ও আমজাদ ভাই। কে বা? ভাই, আমি মন্তাজ আলী। মন্তাজ ভাই নি? ভাই রে বা। হ্যাঁ ভাই, কিতা খবর? মনাইয়ে আমার ফুয়া গুটারে নানি আস্তা পিঠে উঠে বাড়িয়ে নানি লাল করি ফালাইছে। ই কিতা কও বা? আচ্ছা, দেখি রে। ওই দেখো ভাই, ওই দেখো আমার ফুয়া। ইয়া মাবুদ, ইলা মাইনষে মানুষরে মারে নি বা? কিতার লাগি মারছে বা? জানি না ভাই, আমার ফুয়া ঢং করি বুলে তারে কিতা কইলিছিল, ও দৌড়াইয়া ধরিয়া আমার ফুয়া গুটারে ও জাত মাইর মারছে ভাই রে বা। তুমি তাইন তো এখনো আছো রে বা ভাই, তুমি তাইন আমার অখানতা দেখিয়া দেও। আফেরতা ফুয়ারে এত মাইর মারছে, এ বেটা পুত, তোরে কিতার লাগি মারছে? চাচা, আমি ঢং করি এক কথা কইলিছলাম করি, আমারে দৌড়াইয়া ধরিয়া ফালাইয়া বাড়ি আইছইন। ঢং করছো করি অলা মারতো? ও মন্তাজ ভাই, গাঁর সবরে হুনাইছো নি কথা? ওই ভাই, শাহ আলম লন্ডন থাকি আইছে, শাহ আলম কটাই ভাই, হকলরেউ আমি কইছি। তারা উঠিয়া কইছইন তুমারে কইতাম, আর তুমি এটা বিচারর তারিখ ফালাইয়া অখানতা দেখিয়া দিতা। তারিখ ফালাইতাম কিতা? আইজউ তারে ডাকাই আনরাম, আইন্না বিচারর ব্যবস্থা কররাম। কইছো তো তারারে? অয় ভাই, কইছি। তুমি অখানটা দেখিয়া দেও ভাই, বুঝছো নি? হে কেনে আমার ফুয়ারে মারলো, আমার গেছে বিচার দিলে আমি কিতা আমার ফুয়ার বিচার করতাম পারলাম না রে। কইলাম তো বা দেখিয়া দিমু, দেখিয়া দিমু। হে কিতা গরু পাইল্লা গরু অই গেছে নি? ইটা দেখা লাগবো। গরুর লাখান অবস্থা কিতা রে ভাই, এই নিজে ভাই, বুঝছো নি? ওয়াল্লা রে ওয়াল্লা। মনাইয়ে মারুফরে মারিলাইছে রে, মারুফরে মারিলাইছে। আ, কিতা অইলো? ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। মারিলাইছে, তারা দলিল মারি, মাইন মাইন করিলাইছে রে, মনাইয়ে মারুফরে। সোনা মাই গো। নো, নো, উবা। উবা, তুই কিতা আমার টেকা মনাইরে ছিরাইছত নি? অয় বা, ছিরাইছি, কেনে? রেহাই পাইতে নায় রে, রেহাই পাইতে নায়, টেকা মনাই উতলি গেছে। যেন যেগুরে পার নানি, তারে বাইরাইয়া একবারে করিলা, লাল করিলার। মাই গো, এখন দেখউক্কা তানরে টেকা মনাই কইলে কিলা লাগে। সকাল তারে ভাই, যেন পারে তেন গিয়া লুকা। বাড়ি এখন লীলা তুলি লাইবো, পরার ফুয়া গো তারে বাইরে দে, বাইর মারছে রে। মাই গো, হাছাউ নি বা, ওলা উতলি গেছে। ওই, ওই, ওই। মাই গো, আমি দিলাম গিয়া। আমিও দে। ইবা কই যাইবে, ইবা তো উড়াইয়া দি যাবে আমারে বে। ইবা দূর হ রে ভাই, আমি নাই রে সোনা, আমি গাছো তলে লুকাইলে মার বার অইতাম না। আমারে পাইলো বাড়ি একবারে কাল চিল্লাইবো ফুটকি। ও সোনা মাই মারুফরে মারিলাইছে রে, মনাইয়ে মারিলাইছে, মনাইয়ে মারিলাইছে। ও বা আমজাদ মিয়া, ইলা বইলে তো অইতো না। তুমি মনাইরে জিকাও, আর ও গরিব বেটার ফুয়ারে কিতা লাগি মারিয়া ব্যাং ব্যাং করলো? ও মনাই, তুমি কুন কারণে মন্তাজ ভাইর ফুয়ারে অত মাইর মারলায়? কও চাইন? ইটা চরম অন্যায় করছো বা মনাই মিয়া। আপনারা এক দুরা বুঝইন না জানু। হে আমারে লোক সমাজো উঠিয়া ছিরাইছে টেকা মনাই কইয়া। গেদা হুরুতাইন্তর লাখান এক মাত মাতলে বেটা, তোর আর বার ছিড় কিতা বে? আমারে হে টেকা মনাই কইয়া ছিরাইছে। আমি তো মানুষ, হে আমারে টেকা মনাই কেনে কইয়া ছিরাইতো বা? তার কিতা ঘরো ইখান শিক্ষা দিছইন না নি তারে? ইখান ঠিক বা, তারে কেনে ছিরাইতো? ছিরাইলে বিচার আছে, ইলা মারা ঠিক অইছে না। আমার ফুয়ায় ছিরাইছে বালা রে বা মনাই, যুদি আমার টাইন বিচার দিতায়, আমি উপযুক্ত বিচার করলাম অনে। অইলে আমার ফুয়ারে রাস্তাত ফালাইয়া ইলা বাইন বাইন করা ঠিক অইছে না রে বা। আচ্ছা মন্তাজ আলী, আমারে মাততে দেও। ও কটাই ভাই, অখন তো মাতিয়া সমাধান করি দেও। শাহ আলম রে বা, সমাধান বাদে। আগে আমার তার লগে থুড়া মাত আছে। ও কটাই ভাই, তুমি মাতো। আমি যে কিতা মাততাম, চিন্তা করি পাইরাম না। ওই, ও বা মনাই, তুমি যে তুমার ভাইরাল ডেকা একটা পালছো, ই ডেকাটার নাম কিতা রে ভাই? কেনে বা, আস্তা দেশর মানষে জানে, এগুর নাম জায়েদ খান। বালা কথা, আপনারা খেয়াল করউক্কা, আপনারাও খেয়াল করউক্কা। এরে হুনো বা মনাই মিয়া, একটা মানষর নামে তুমি ডেকার নাম রাখছো, আর তারে উঠিয়া কইরায় তার পারিবারিক শিক্ষা নাই নি, তার পারিবারিক থাকি, ফ্যামিলি থাকি কুনু শিক্ষা পাইছে না নি। হাছা কথা বা। তুমি রাখো রে বা। দেখো, আল্লায় 18,000 মখলুকাতর মাঝে আমরারে মানব সেরা বানাইছইন, অথচ এই মানুষর নামে তুমি কিভাবে ডেকার নাম রাখো? বড় বাস্তব একটা কথা কইছো কটাই ভাই। তুমিও আখটো রে বা শাহ আলম। তুমিতাইন বিদেশি মানষরও দোষ আছে, বুঝছো নি? তুমিতাইন সহজ সরল মানুষ, বুঝছো নি? কিন্তু দেশো আইয়া হারলে অউ মন্তাজর লাখান কিছু মানষর ধান্দাত পড়িয়া নানি সবতা ভুলি যাও। আর যে কুনু জিনিস যুদি আয়, বুঝবার আগে যেছাতা কিনি লইতায় চাও। আমি তো পয়লা বুঝছি না কটাই ভাই, অখন আমার মাথাত আইছে, মানুষর নামে আবার ডেকার নাম অয় কিলা? ও বা শাহ আলম, আস্তা গাঁওর মানষে তো দোষ করছে না, দোষ তো করছে হে। হে যুদি মানষর নামে ডেকার নাম রাখতো পারে, তাহলে মন্তাজর ফুয়ায় ডেকা মনাই কইলে ইনো দোষটা কিতা বা? ইখান তো ঠিক কটাই ভাই। ও বা মনাই মিয়া, তুমারে দে অনে মানষে ডেকা মনাই ডাকে, অনে তুমার কিলা লাগছে কও চাইন? হুনো রে বা আমজাদ মিয়া, আমরা এমন একটা সমাজ লইয়া আইছি, ই সমাজে অখন থু দিতে অর, কুনটা ডেকা আর কুনটা মানুষ আমরা বুঝি না। আসলে আমি মানুষ অইয়া ডেকার নাম রাখিছি জায়েদ খান। আল্লার ওয়াস্তে আপনারা সবে আমারে মাফ করি দিবা। হাছা তো, হে আমারে ডেকা মনাই কইছে, আমি সহ্য করতাম পারছি না, আমি তারে মারি দিছি। ইখান যুদি বুঝো যে তুমারে ডেকা মনাই কওয়ায় তুমি সহ্য করতায় পারছো না, তুমি যে আরক বেটার নাম রাখি দিলায় জায়েদ খান, হে সহ্য করতো কিলা? এরে হুনো, তুমি যে কাম করছো শুধু অন্যায় নায়, চরম বেয়াদবি। ওরে বা কটাই ভাই, আমি বউত বড় এক ভুল করিলছি, অখন তাচ্ছে। আর মাফ করি দিলা রে বাছা। ইলা আমি মানতাম না, আর ইলা মাফ করি দিতাম না। আগে আপনারা তারে 10টা জুতার বাড়ি দেউক্কা, কত বড় ভুল। হ্যাঁ, মন্তাজ আলী, আমরা নু কইলাম, আমরা অইলাম 18,000 মখলুকাতর মাঝে সবচাইতে সেরা। তার উপরে আমি জুতা তুলমু কিলা? হ্যাঁ, একটা কাম করতাম পারি, এই সমাজ আর জাতিরে শিক্ষা দেওয়ার লাগিয়া, এই যেরা এই ধরনর গরুর নাম মানষর নামে রাখে, এই শিক্ষা দেওয়ার লাগিয়া তারে একটা শাস্তি দেওয়ার দরকার। 10 বার কানো ধরি উঠার বউ নাই। যেনতাই নিতা, এই ধরনর কাম কর, ধর, ধর। 10 বার উঠবো। এক, দুই, তিন। অইছে, তারে কুছ কর। আমার উপরে বেজার অইস না রে বা, মনো কিচ্ছু রাখিস না, আমারে আল্লার ওয়াস্তে মাফ করি দে, হ্যাঁ? যাও, জাগাত যাও। আপনারারে কইরাম, আপনারা খেয়াল করউক্কা, যেখানো দেখবা ইলা ডেকা পালিয়া, খামার অউক আর খামারর বাইরে অউক, আপনারা প্রশাসনিকভাবে ইটার একটা ব্যবস্থা করবা আপনারা। কারণ মানুষ অইলো সৃষ্টির সেরা জীব, আল্লায় কইছইন।